I'm so happy and thrilled to be here in Hong Kong in celebration of Fu Hong's 10th anniversary and the collaboration with 10 years of supporting Best Buddies. Congratulations on all your success, and I look forward to coming back often in the future. Congratulations on 10 years. Way to go! 祝富康會香港最佳老友生日快樂！喺過去10年，富康會一直喺社區裏邊推動傷健共融。請大家快啲嚟參加呢個咁有意義嘅活動啦！香港最佳老友 ，Happy Birthday！ 呢個活動本身係俾社會傳遞一個相當正面、相當積極嘅訊息，好值得我哋大家支持。我其實每次嚟到咧，我自己感受都係非常之好嘅，都好有收穫。生日快樂！多謝。今日係最佳老友運動10週年，咁我好開心啦。咁啊，第一件事係恭喜佢哋嚇，咁我再一次咧係恭喜10週年，生日快樂！最佳老友咧已經有10週年嘅時間，希望下一個10週年再見你哋。先恭喜咧富康會嘅最佳老友運動咧踏入10週年，亦希望嚟緊咧有第20年、第30年、第100年，希望大家都一齊支持富康會。恭祝富康會咧係不斷嘅發展壯大啦，能夠幫到更多有需要嘅人。咁啊10週年生日快樂！最佳老友運動咧，香港咧已經做咗10年啦。咁喺度咧，先祝呢個運動咧係百尺竿頭更進一步。富康會嘅 Best Buddy 最佳老友運動咧已經10週年咯喎，10歲生日咧，我恭祝所有嘅 Best Buddy 咧都係生日快樂，尺竿頭更進一步。我特別呢度恭賀富康會最佳老友運動嘅10週年，恭喜恭喜！最佳老友生日快樂！講聲生日快樂啦！10歲啦，令到咧整個 Best Buddy 咧，令到全世界都知道我哋香港係搞得咁成功嘅。